마이크로버스 찍어야 돼. 좋아 이기수 마이크로버스 타니까 한강 가서 뭐 하고 놀 거야? 어? 기수 엄마한테 전화할 거야. 한강 가서? 응. 알았어. 오늘 재밌게 놀자. 비 오기 전까지. 잘 찍고 있어 동영상? 그래 지금 어디 가는 거예요? 우리 지금 한강공원 가. 한강공원 가요? 한강공원 가서 뭐 하고 놀 거예요? 몰라. 몰라요? 재밌겠죠 한강공원. 자전거도 탈 거예요? 킥보드 탈 거예요? 아니, 그럼요. 줄넘기 할 거야. 어떤 거요? 줄넘기. 줄넘기. 오빠는 왜 안 왔어요? 오빠는 숙제를 안 해서 안 왔어. 숙제를 안 해서. 숙제를 안 해서 안 왔어요? 그래서 지금 오빠 울고 있을 것 같아. 오빠 울고 있다고? 오빠만 빼고 가서. 대신 공원 안 가는 대신 5만 원을 받을 거야. 5만 원을 받을 거예요? 대신 나도 받아. 나도 받은다고. 받는다고? 다시 좀 물어보세요. 나 빨리 해수 선물 이오고 싶어. 예, 잘 있다가. 오예, 재밌게. 예. 오예. 이번에 좀 먼 곳으로 갈래. 어? 먼 곳. 동영상 잘 찍고 있어? 예. 예, 자리 잘 잡았다. 오예, 재밌게 말할게. 도착. 기수 눈 나빠진다. 뒤로 가서 해. 아빠 이거 옆으로 밀까 이거? 왜 못 가? 봐봐. 누가 나 쳤어. 아 뜨거. 아 뜨거. 아 뜨거. 아 뜨거. 뜨거. 아 뜨거 좀 식혀야겠다. 아 뜨거. 아 뜨거. 아 뜨거. 재밌게 놀았어 이수? 아 나중에 또 오자. 이따 또 올 거거든. 이따 안 올 거거든. 한 12시에 올 거거든. 안 올 거거든. 근데 밖에 구름이 있는 거 보니까 바람이 바람이 부는데 바람이 부는데 비가 올 것 같아. 비가 올 것 같아요. 빨리 철수해서 집에 가서 저녁 먹자. 그래, 저녁은 진라면. 신라면 탈락.